70 ޖެނެރޭޓަރު ގެނައީ ގާތްގަނޑަކަށް 2 އަހަރު ދުވަހުގެ ނިސްބަތަށް ބަލާފަ. އެހެންނަމަވެސް ތަރައްގީގެ މި ފަދަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރިއަށް ދާ އިރުގަ އިޤްތިޞާދީ ގޮތުން މި ރާއްޖެ ބޮޑުތަން ކުރިއަށް ޖެހެމުން ގެންދާ އިރުގަ އަޅުގަނޑުމެން މި ޖެހެނީ އެތަންތަނަށް އެވަގުތަކަށް އެ ބޭނުންވާ ޖެނެރޭޓަރު ނޫނީ އެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ އިތުރު ޖެނެރޭޓަރުތައް އަޅުގަނޑުމެން ހޯދައިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދަން. 2016 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ މިއޮތީ ގާތްގަނޑަކަށް 60ކަށް ޖެނެރޭޓަރު އަޅުގަނޑުމެން ގެނެސް އެރަށްރަށަށް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން. ދެ އަހަރު ފެށުނީމަޔާ އެކީގަ އަދި އަޅުގަނޑުމެންނަށް އޭގެ މަސައްކަތްތަކެއް ފަށައެއް ނުގަނެވޭ. ﷲގެ ރަޙުމަތްފުޅާ އެކީގަ އަޅުގަނޑު ދަންނަވާނީ މިވަގުތުވެސް އަނެއް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކަހަލަ ގޮތަކަށް ހަމަ ކަރަންޓު މި 24 ގަޑިއިރު ރައްޔިތުންނަށް ފޯރުކޮށްދެވެމުން މިދަނީ. އަޅުގަނޑުމެން އެ ވައުދު ފުއްދައިފިން މިދިޔަ އަހަރު. އެހެންނަމަވެސް، ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް އިޤްތިޞާދީ ގޮތުން ކުރިއަރަމުން އަންނާތީއާ އެކީގަ ރަށްރަށުގެ މި ތަރައްގީއަށް ބޮޑެތި މަސައްކަތްތަކާ މަޝްރޫޢުތައް ކުރިއަށް ދާތީވެ އަޅުގަނޑުމެން ހަމަ ޖެހޭ އެބަ އެ މަޝްރޫޢުތަކާ އެކީ ކަހަލަ ގޮތަކަށް އެ ރަށްރަށުގެ ހިދުމަތްތައް ތަރައްގީ ކުރުން މަސައްކަތް ކުރިއަށް ގެންދަން.